여러분, 제가 드라이기 하나 추천해 드릴게요. 바로 데우아 헤어 드라이기인데요. 일단 패키징 너무 예쁘죠? BLDC 모터 사용으로 새는 바람 없이 강력하고 빠른 바람이 가장 큰 장점. 제가 붙임머리라 머리 말리는데 시간이 진짜 오래 걸리는데 와, 이거 진짜 빨리 말라요. 저는 이 드라이기로 갈아탑니다. 2.5m의 선 길이로 편리함은 당연하고요. 70dB의 조용한 소음으로 시끄럽지 않은 점도 너무 마음에 들었어요. 와, 바람 세기 보이시죠? 사용해보시면 정말 만족하실걸요? 그리고 이 가벼운 무게감, 제 핸드폰보다 이 드라이기가 더 가볍더라고요. 4단계 온도 조절과 3단계 바람 세기 조절이 가능한데요. 개인적으로 90도의 3단계가 가장 좋았어요. 앞머리는 1단계 바람 세기로 말려주고요. 마지막은 냉통으로 한 번 더 마무리 건조해줄게요. 에센스 뿌려주면 헤어 킥 건조 끝! 열로 인한 손상 없는 음이온 케어로 살매질 수직 상승템으로 완전 추천!